เอาละครับพี่น้องครับ เขียดน้อย เขียดน้อย วันนี้มาพบกับดาวสารคาม เขียดน้อยตัวนึง มาได้ไข่แล้ว เขียดตัวน้อยๆ นะ ช่างมันเถอะ เออ โอ้ครับ เขียดอีโม่ครับ วันนี้มาหาไต่เขียด ไต่อีหลีดพร้อมกัน เดี๋ยวเขียดบ่หลายครับ เขียดออกบ่ดี มันเขียดแกล้ง ระวัง ระวังเด้อ ยัง เดือนแจ้ง โอ้ย เขียดแจ้งบ่ย่านซ้ำเขียดจิกว่ะ เขียดจิกเก็บกว่านะ โอ้ย เขียดจิกเก็บกว่า เอ้ย นั่น ยังเต้นไปนั่น ยังมีวะ อันนี้กล้องสารคามครับ ได้อีหลีด โอ้ อีหลีด เอาขวดบ่ได้เจาะหูครับ ไม่ได้ตายอะ ผมไม่ได้ขวดน้ำโค้กเอามากินน้ำหรอกอันนี้ แม่ บ่ได้เตรียมการมาเอาอีหลีด มาเอาเขียด มันจะมาไต่เขียดได้ซื้อ โอ้ ปล่อยอีหลีดครับ ครับ เปลี่ยนแผนด้วย เขียดบ่ครับ เปลี่ยนหาแนวใหม่ นี่มันมักอยู่แนวขี้เขียดนี่ แล้วจะให้อยู่ทั้งหมด มา มาพี่น้อง ห่างหายกันไปโดนครับ เกื้อเฟื้นความหลังนะ ความหลังความเก่า เขียดเซาน่ะ ใครเนี่ยล่ะครับ เอาเหล็กออก โอ้ บ่ได้ถามจากนั้น ใครเนี่ยเซาแล้วน่ะ เขียนมาถามหานักเลงในใครแน่ว่าซั่นว่า โอ้ ตาย ใครเนี่ย ใครเนี่ย ไม่ คนละสำเนียงกันอยู่เด้ เดี๋ยวว่าสั้นว่าพี่ กวาดแบบสมัยโบราณครับผม พี่น้อง แต่ผู้เฒ่าผู้แก่เขาก็พาเฮ็ดกันจังซี่แหละ ตั้งแต่บรรพบุรุษมา ก้านตาล ลองอันนั้นเบิ่งเด้อ อันนั้นไหม อันแผ่นใสๆ อัน โอ้ แผ่นบางๆ เขาเอิ้นอิหยังฮะ โอ้ย บางๆ มันก็หลายอย่าง กระดาษบางๆ ได้คือกัน อันที่เขาไปเฮ็ดทางดินแหม สันไทยน่ะ แม่น เป็นสังกะสีน่ะ เออ แผ่นสังกะสี โอ้ น่ะ ไอ้เชี่ย คำว่าสังกะสีซื่อเว้ายากปานนั้นติอยู่นี่ บ่แม่น สังกะสีแผ่นเรียบ เออ สังกะสีแผ่นเรียบ มันก็เฮ็ดกระทะอันต้มเกี๊ยน่ะ แม่น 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 เอามาตีนี่มีเสียงคือจังฟ้าผ่าฟ้าฮ้องนี่ อีหลีดออก มันก็เสียงฝนเด้ บึ้ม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  เสียงฟ้าผ่ามันสิบ่ออกอีกแล้ว หามันออกกันนะ เดี๋ยวมันบ่ออกนี่ สังกะสีมันเฮ็ดหยังบ่นี่ โอ้ คนอยู่เฮ็ดงานหลายบ่ เฮ้ย กะปูวะ โอ้โห มันจะเอาได้วะ โอ้ย เสียมสับรถแล้ว โอ้ย มันบ่คือ บ่ใช่ว่าสิสับถึงพุ่นนี่ แต่ดากไวๆ เลยพุ่นในหูพุ่น เสียมสับรัดแล้ว โอ้ย เลิกโพด เลิกเนาะ เมตรหนึ่งพุ่นเลย เฮ้ย อันนี้พ่อเขียดคือพ่ออันหนึ่ง หูยางไหลวะ หุ้ย หูกะปูหากัน เขียดสองตัว หากันเว้นบ่เห็นเด่นน่ะ แม่น อันนี้ปิกาจูนะครับ อันนี้เขียด อันนี้ปิกาจู อันนี้เขียด โอ้โห โลละจักบาทซุมื้อนี้เขียด 150 150 แหม เป็นตาซื้ออยู่ ก็ให้ฮอดวันศุกร์สั่งจักโลเด้อ ตัวหนึ่ง ตัวหนึ่ง โจโจ้ นี่ตัวหนึ่งมันหมอบอยู่สิ แต่มันเพียงหกมันหายาก มันพรางตัวอยู่แบบนี้ มันเลยหายาก เห็นบ่นี่ ไหน นี่ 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 โอ้ เห็นอะไรลายๆ นี่นะ มันเป็นกบ เอ้า ก็ยังว่าเขียด เนี่ย นี่ นี่ลูกมัน เอาลายมันคือกบเนาะ อุ้ย อันนั้นบ่แม่น ลูกอึ่งหยาง โอ้ ลูกอึ่งอีหลีแหละ มันเป็นอึ่งหยาง เฮ้ย ลูกอึ่งกำลังเคยเห็น ตาอีตง หลุดไปแล้ว อีตง ตาอีตงครับ โอ้ ถอดบ่ยังเสียบแล้วนี่ เสียบ เอามาเบิ่งดูลูกอึ่งนี่นะ โอ้ อึ่งแท้ นี่ นี่ โอ้ย อึ่งอีหยัง อุ้ย เขียดขาคำตัวนั้น เขียดตาปาด โอ้ย ปล่อยอีกแล้ว โอ้ย ว่าสิเอิ้นว่าไทยมันกัน มันยึกยักแล้วนะ มันพร้อมสิออกตัวแล้ว โอ้ ได้เป็นโลอยู่มื้อ นี่ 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 ย่างเหลียว 3 โลไปกลับ ไม่เก็บดอกตัวนี้ นี่เขียดจิก เออ นี่แหละ ระวังมือตึงเด้อนั่น อย่ามือใกล้เด้อ เขียดจิก ระวังเด้อพี่น้อง เขียดจิกเด้อนี่ อย่าไปจับมักง่ายบ่ได้เด้อ เมื่อกี้มันสามมหังการยังบอกมา สามมหังการ โอ้ หนังเก่าแล้วนั่น ฮะ หนังเก่าแล้ว เออ ก็หนังเก่าแล้ว อันนี้ต้อง ทั้งเขียดทั้งอีหลีดวะเนี่ย โอ้ มื้อนี้ได้สองแนวเลยพี่น้อง อันนี้ก็บ่หลายวะ สองแนวกิน อีหลีดพร้อม เขียดพร้อม อีหลีดโลละ 100 ว่าซั่น พี่โจ้ พี่โจ้ ฮะ นี่คุ้นๆ เลย นี่กล้องพอแล้ว โอ้ นี่ครับ เขียดอีโม่แล้วนี่ บ่แม่นอันกบเลย น้ำหมอกมันลงไวโพดเนาะ เอาจับโลดนี่ โอ้ย เหนียวแตก เหนียวเขียดได้ไหม เหนียวคน เหนียวแตก นี่ตัวนี้ตัวนึง เอาละครับ เอาละ โอ้ หมอบดีแท้พี่น้องเนาะ โอ้ มันจะเป็นจังน้องกามาขึ้นเนี่ยร่างกาย โอ้ โทรเอิ้น โทรเอิ้น เมนู มันขึ้นเอาไปคนเดียว มันเลี้ยงแกล้งเดี๋ยวนี้มันตัวน้อย หมกตัวเขียดเด้อ เมนูอะ เออ แต่หมก กมื้อนี้ก็หมก หมกแซ่บคักว่ะ ว่าผักติ้วบาน ก็อันนั้นตากแห้งไว้ทอด โอ้ อย่างแซ่บเลย มันเสียง มันเปียงอยู่ คราวเดียวมันหมด มันคาวเนาะ คาว คาวเดียวหมด คราวเดียวหมด โอ้ย มันเสียบตัวยังไงเขาจะมาตัวหน่อยว่าแต่อันนี้ก็เฮ็ดเล่นๆ ไปแต่คือ ต้องจะกวดเขียด จะกวดอีหลิด อันไหนเต้นก็เอาอันนั้นมาติ ไปลองเสียบตัวนี้ไปลอง นี่ครับ พี่น้อง ฝากทีมงานนำไว้เด้อ บัดนี้สิได้ทีมงานเข้ามาสองคนแล้วครับ เห็นบ่นี่ เห็นบ่น่ะ มันพวกสิออกตัวแล้ว โอ้ มันบ่เอาง่ายดอกนี่ นี่นะ นี่ครับพี่น้อง เห็นบ่ ลุยเลเซอร์ยิงเนาะ มันบ่มีแฟลชเอานี่ เบิ่งใกล้ๆ นี่เขียดอีโม่เด้อนี่ วิถีอีสานครับ อันคนกรุงบ่เคยกินเลย ยังเห็นตามัน จับโลด นี่ ถ้ามันมีหม่องไหนอยู่ตัวหนึ่งสิ น้ำใกล้ๆ นี่มันต้องมีอีกเลย โอ้ เพราะว่ามันซุ่มหม่องนี้ มันต้อง มันมารวมกันที่หม่องไหนมันซุ่มที่สุดน่ะ ฟังจากกูรูครับ นั่นๆๆ แม่นบ่ เห็นแล้ว แม่น แม่นนี่เด้ เพราะว่ามันสิมารวมๆ กันอยู่ คันเห็นตัวหนึ่งอยู่ มันต้องมาอยู่อีก มันซุ่ม มันซุ่มครับผม มันฮู้คือหยังนี่ ครับ กูรอบรู้ทางด้านเขียด กูรูด้านเขียดครับ โอ้ ซื่อๆ ดอก อันนี้ผมเฮ็ด กูรูด้านเห็ดอย่างเดียวเลย สังเกตเบิ่งซื่อๆ วะ ในช่วงนี้เห็ดทันได้ออกครับ หาเขียดหาแนวกินไว้ก่อน มีหยังก็กินนั่นแหละ แล้วไง แล้วไง ลงฮูแล้ว ไง ไงกบเก่า ไงกบมัน เล่นมุกเนี่ยนี่ โอ้ย นำบ่ทัน เอาอีกแล้วครับ สองตัว กล้องสารคามพ้ออีกแล้ว สองตัวซั่น ดี อยู่ในฮอยควาย ในฮอยควายครับ ฮอยควาย สองแถวเลย สองตัว ฮอยควายว่าซั่น น่ะ สองตัว โอ้โห หมอบโจโกอยู่นั่น เห็นบ่ แบบแพ็คคู่เลยนะกล้อง แพ็คคู่ เล็บซ้ายเล็บขวา พุ้นแล้ว จักแปลว่าหยัง ริมซ้ายริมขวา พี่น้อง กินเลี้ยวบ่เห็นเลย อย่าไปหยิก เดี๋ยวมันหยิกปึ๊บโป่งใส่ตา สองตัวครับ โอ้ย พี่ดาวพ้ออีกแล้ว โอ้ มีแต่คนพ้ออย่างดีวะ มื้อนี้สิได้จัก มันอักจังซี่มันเลยหายาก สิได้จัก 3 โลแท้มื้อนี้ ยัง เห็นบ่ เห็นแต่ลายๆ นึง เห็นบ่ ในฮอยควาย อ๋อ เห็นอยู่ แต่ว่าตาท่านผู้ชมหยิบบ่เห็น เออ ก็ธรรมดาต้องมีเลเซอร์ยิงเนาะ แม่น เดี๋ยวเอาเลเซอร์มานำ เอาจับรถ จับรถ นี่ ผมว่าทำไง โอ้ย โอ้ย ยายลุ้น มีได้แต่หนูใหญ่มื้อเช้านี่ จะไปซื้อมาติ บ่ เราไปหา เออ ตัวอีเลียดบ่ได้ดอกนี่ การสารสด ย่างออกสามตรงสี่ตรง เออ ยังไล่ๆ น้องบ่มีอีหลีเหรอ บ่ บ่ บ่มี บ่มีเท่าไหร่ เอาไว้เท่าไหร่ บ่มีก็บ่มีอีหลีน่ะ เดี๋ยว ขี่นกเป็นนก ขี่ไม้เป็นไม้ ขี่ฟ้าเป็นพริก ขี่ฟ้า พริกขี่ฟ้า เฮ้ย กำลัง เฮ้ย ฟอสซิลมันตัวนั้น เบิ่งดีๆ กำลังอันคิดทันบ่หันนี่ นะฮะ เออ ขี่ฟ้าเป็นพริก เอ้ย มันกำลังกินเป็นพริกนะ กำลังคิดอยู่นะ จะได้อดยำได้ นี่เขาอบอย่างดี ย่างไหมย่างดี กบย่าง อบแสงอาทิตย์เนาะ ซากกบ ซากกบดึกดำบรรพ์นั่นน่ะ พี่ กินเถอะ เอาเลย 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 เอา ตามสบาย ตามสบาย บ่ต้องเกรงใจเลย ซากกบดึกดำบรรพ์ เออ ยังไม่ดมอยู่ ยังไม่ดมอยู่ ของคุ้นเคยตอนนั้น เออ กินที่คุ้นเคย เออ ถนัดตัวนี้ กินถนัด มันเป็นคนติดต่อกูมา เอ้ย คนอ่ะ ปอเพิ่นมาไต่เขียดมาไหนวะ เดี๋ยวซื้อถุงอะไรแล้ว แล้วแล้วแหละ เฮฮาครับ คันแม่นถืกเหล้าขาวให้แต่ยิ่งเฮฮากว่านี้พี่น้องเอ้ย เออ เข้ากันมาแล้วทุกคน มาอาบเอา เอาแล้วครับพี่น้อง กล้อง เบากล้องพ้ออีกแล้ว พี่ดาวนะ ไปหาการออกเผา นี่ เอาคือเหลียวบ่เห็น โอ้ย นี่ ตัวบักอย่างใหญ่ นี่ท่านผู้ชมครับ ตัวบักอย่างใหญ่เลย นี่ ลายอับอายนี่ บ่ปัน เขาเอิ้นกบน้อย เห็นบ่นี่ กบน้อย กบน้อย จุบบับ จับ นั่น เรียบร้อย โลละ 150 โอ้ เหี่ยวแตก เหี่ยวใส่มือ โอ้ ได้แล้ว 3 ขีด เสียงอีเหลียนฮ้อง โอ้ เป็นตาลากม่วนแท้ เอาก้านตาลไปก่อน ไปหาพี่เดา เออ เอาสารคามมาทั้งพี่เด้อ ไปหาพี่เดา เอาก้านตาลไป โอ้ย โอ้ เสียงมันหนาโพด หนาโพดอีก ไป มันบ่เต้นออกให้หรอกนะ มันบางโพดอีก นี่ บางโพด โอ้ พอดี ดี อันนี้ดีล่ะ เดี๋ยวออกมาอยู่ตัวน้อยๆ โอ้ อีโหลน ไม่อีเหลียดแล้วอีโหลน อยู่หน้าโรงเรียนได้หลายคักอีเหลียดเนี่ย นี่บ่ เออ มันอยู่ในขี้ไถ มันทันได้ฮอดหน้าอีเหลียดนะ หน้านี่แหละ แม่นบ่ อยู่ในห้องปรับปรุงอยู่ เราเด้อ บอกท่านผู้ชมหน่อยแน่ วิธีหาเขียดหาอย่างไรนี่ นี่ก็หาตา มันจังหวะเลยเนาะ เออ ตัวมันทันได้ตัวใหญ่ไง แม่น มันตัวน้อยๆอยู่ ลูกอ่อนมันหลายโพด นี่หาตามันครับ หาตามัน โอ้ย จะเห็นหรือหาตามัน อย่าไปหาเสียเด้อ พวกพอดีเขายังหาตาเขียดอยู่ ยังหาตัวอย่างเดียว แม่นบ่ คันตามันสิเหลี่ยมม่งๆ ว่าแม่นติ แม่น เหลี่ยมเงียบกิ๊บ อย่าละ เหลี่ยมเงียบกิ๊บ แต่อีโหลน เด็กขวดเหรอ อีเหลียดได้เต็มขวดแล้ว เอาแล้ว เอาแล้ว คุบพ่อบ้าน คุบปลาเถอะ คุบเขียดก็ได้ รวมกันอยู่ของปีศาจตัวนี้ เอาถุงใส่เขียด เอา เราลืมหาย ระวังหายเด้อ อิหยัง ถุงใส่เขียดนี่นะ ก็บ่ถือว่าหลายดอก ก็ได้หลายกว่านี้นะ โอ้ อันได้หลายกว่านี้ หลายกว่า โอ้ พี่น้องครับ มื้อนี้ออกมาบ่ถึงมื้อมื้อนี้ เอาต้องมาเกาะติดซุมื้อ นี่ห้อยกล้วยเห็นบ่นี่ กดจังหวะนี่มันพรางตัวจังซี่ มันหายากจังวะ ตัวน้อยนะ เห็นบ่ ไม่เห็นอยู่ พี่น้องเขาบ่เห็นเนาะ เห็นบ่พี่น้องนี่ ซี้ให้เบิ่งนี่ มันแจ้งโพดเหรอวะโจ้ คันแจ้งโพดมันก็ สีมันกลืนกันไปเลยเด้ แม่น ไฟมันแจ้งโพด มันบังเงา ตัวหนึ่งใหญ่ ต้อง ตัวหมอบอยู่ ต้องหาสปอตไลท์มาอัน มาติดนำกล้องนี่ เออ ค่อย นี่พี่น้อง ไปยังเอาตัวเป็ดเปลี่ยนพุ่น เห็นบ่นี่ นี่ครับ นี่ได้เขียด เนาะ ตัวนี้มันบ่หมอบอยู่นั่น มันบ่ใหญ่ติด โอ้ อันนี้บักอย่างใหญ่ คันที่เป็นแปลงต้องแคะเทน แม่น ไปถ่ายเอา โดดย่างไวเลยนี่ โอ้ย นี่เติบ โอ้ บักอย่างใหญ่ เห็นบ่ หมอบอยู่เกิน บ่แคะดอกนี่ เนี่ย หน้าจอดับมานี่ ตัวพี่น้อง เห็นบ่ เขาเห็นบ่ เห็น นี่ บักอย่างใหญ่เลย มันสีคือจังกบเด้ แต่ว่ามันตัวน้อยกว่านะ มันจะมีลายอยู่หลัง ลายข้าง กล้องนี่ ลาย เหมือนกล้องมันเคลื่อนไปเคลื่อนมา เห็นบ่ มันเห็นบ่ เห็น บ่เห็นอยู่ตัวนี้ นี่แหละครับ เขียดอีโม่ของแท้ อันของปลอมนี่ก็ เขียดยาง ทำอึ่งยางเนี่ย อึ่งยาง ทำเคยขายกบ โอ้ ตัวใหญ่ตัวนี้ ใหญ่กว่ากบอยู่ โอ้ย น้อยกว่ากบ พ่อพิษ พ่อพิษก็ ยังวะ เหี่ยวกบฟงเข้าปากวะ โอ้ย เหี่ยวเขียด เหี่ยวเขียด เฮ้ย เอาเด้อพี่น้องเอ้ย เฝ้ามาไต่น้ำกันเด้อ โอ้ย อย่ามาเถอะ บ่มี คนอยู่กรุงทงกรุงเทพฯเขาก็เหยียด โอ้ย เขาบ่ฮู้สารอาหาร เบิ่งตัว บ้านเขาคือ เขาคิดฮอดบ้านตัว เขาก็มาเปิดมาเบิ่ง อยู่ต่างประเทศ อิสราเอล ญี่ปุ่น เกาหลี เขาเข้ามาเบิ่งเด้ เขาคิดฮอดบ้าน นี่เขาเจ้แม่ก็ไปเกาหลีตัว แม่นบ่ ไปเกาหลีแล้วนะ ไปแล้วก็ยายหัวเหลียงก็ไป โอ้โห เขาท่า อีกเมนูหนึ่งก็สุดยอดคือกันนะ ต้มส้มนี่ โอ้ ใส่ใบบักขามคือจัง เอ้ย คือจังอึ่งนี่ แซ่บคือกันเด้ โอ้ จังได้ ตัวนี้ พี่น้องเบิ่งดู จัง โอ้ย บ่ได้ บ่หลาย บ่ซ้ำบ่มีแล้วมื้อนี้ บ่ได้ บ่ได้ หลายเติบอยู่ ซุมื้อได้หลาย เครื่องโลอยู่นี่ โลละ โอ้ มื้อหนึ่งได้ 2 โลก็พออยู่แล้ว กล้องเอาจิ้งหรีดมากล้อง จิ้งหรีดบ่นี่ เออ พออีหลีดตัวแรกครับ ยังมาตั้งโดน กวดก็บ่พ้อ มาพ้อนี่ตัวแรกเลย นี่ให้พี่น้องเบิ่งเนี่ย ชัดๆ เจ้าๆ เนี่ย ปิ้นๆ เนี่ย มันจะมีสองขีดอยู่นี่ ตัวแม่ เออ อันพวก โอ้ย ฮู้นำติตัวแม่ โอ้ ตัวผู้ มันมีไข่เด้ ตัวผู้ไผว่ามันไข่ เดี๋ยวมันไข่เต็มท้อง โอ้ เข้าท่า เอ้ย สีน้ำตาล ตัวผู้ออกปีกสีน้ำตาล อันที่เขาขาย อันนี้ของแท้ โลนเนี่ย อันนี้อึ่งยางตัวนี้ ครับ ของแท้ อึ่งแท้เลยเหรอ อึ่งแท้ อันนี้อึ่งยาง เออ หลายตัว อันนี้มันยังตัวน้อยอยู่ วันไหนฝนตกวันไหนพี่น้อง อีพาไปไต่อึ่ง เฮ้ย ไฟแช็ก เฮ้ย เฮ้ย ไฟแช็กใหม่ๆ เป็นไปได้ไงเนี่ย เก็บได้ไฟแช็กยางใหม่วะ โอ้ เข้าท่า ใครมาเฮ็ดหล่นไว้ จัก เฮ้ย มันของยางมัน เฮ้ย ในหลักฐาน พอ เดี๋ยวสิไปมันนี่สั่งเนี่ยผมเชื่อ พอแต่พอกบใหญ่ บ่ได้ไฟแช็กว่าติ โอ้ย ไหนสติกเกอร์อยู่ไหน ไหน ไหน โน่นแล้ว คันแม่นพ้อเงินเนี่ย ก็สิว่าหลายคือกันหมดติ อิหยัง พ้อเงินกับพ้อพยาบาลแล้ว โอ้ การหาเจ้าของแล้ว เขียนข้างนะ เขียนนี่ละ โอ้ เอ๊ะ บักยางใหญ่พี่น้อง ใหญ่ปานใดมัน คือเขียนนั่นแหละ เจ้ากล้องขึ้นสูงบ่ นี่ นี่ตัวหนึ่ง โย โย ตัวนี้ก็ใหญ่ ตัวนี้ตัวหัวนี่ นี่ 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 นี่มันพรางตัวมาสิ เดี๋ยวจะงักเลย ท่านผู้ชม โอ้ พรางตัวปานนินจาตัวนี้ โอ้ย นี่เรา นินจากบ เหตุผลของการพรางตัวก็เพื่อความอยู่รอดนี่แหละ เอ้ย แม่นบ่ โอ้ เขามีแต่นินจาเต่า เออ นินจากบ นินจาเขียดเหลือเขียดอยู่หมู่ซ้ำ นินจาเขียด พี่น้องเบิ่งดู พรางตัวปานนินจา คือว่าเต้นได้ซะดิ จับ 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 ครบเลย โอ้ เดี๋ยวเห็นว่ามาเขียนขาดเถอะ เป่าเพชร นินจา นินจาเต่า นินจากบว่าซั่น เขาก็เฮ็ดแท้แหม เฮ็ดแท้แหม นินจากบ เดี๋ยวให้หัวหน้ากล้องมาเพิ่นเฮ็ด ออกแยบๆ แยบผ้าวัดนี่โฆษณาเราอยู่นี่ ห่างหายกันไปโดนครับ พ่อแม่พี่น้องเอ้ย แขนกำลังสิเซาดี อันนี้ได้ถอดเหล็กออกแล้ว อยู่ใส่น้ำมันบ่ บ่ ทันได้เป่า ไปรักษาแบบ รักษาแบบสมัยใหม่ก่อน ให้เซาดีก่อนค่อยสิไปเป่า ไม่ จังได๋ก็เซาตัวซั่น โอ้ เซาแล้วไปเป่า น้ำมันก็ดีโพดตัวนั้น โอ้ ต้องเสียผู้เฒ่านำ แม่น บ่เป่ากับผู้เฒ่าสิว่า เดี๋ยวไปนำกับตาลาย คือจังบอกเลยพี่น้อง ต้องรักษาแบบสมัยเก่ากับสมัยใหม่ อันนี้เซาดีปานใด ข้อมือบิดทันได้ ตึงๆ อยู่ นี่ อันขาวๆ นี่อีหยังนี่ อันนี้หม่องเสียบเหล็ก โอ้ เหล็กเสียบเข้าไปหม่องนี่แหละ ดามไว้ เหล็กเอาออกคือหยังนี่ เอาออกแล้ว เอา มันเจ็บเอาหยังออก เอาคีมดึง โอ้ย ก็ฮู้อยู่ เอาหยังดึงก็ฮู้ดอกว่า แต่มันเจ็บบ่นะ เจ็บ เจ็บ เออ จะให้หักได้ซะดิ อดเอาดิ ก็ทำไป ห้วย บ่อดได้เลย ก็หัวมันนั่นเขา ตอน เออ ตอนหักปวดกว่านี้ แม่นบ่ มันปวด แม่น อยู่นี่ มีความรู้สึกอยู่บ่ชาติ เออ บ่ เออ ปวดเอาปานใจสิขาด คันแม่นโดดตึกได้ มันโดดตึกแล้วอยู่นั่น ตาย โอ้ย หมอก็บ่ผ่าให้จักเทื่อ แม่นบ่ แม่น ต้องการเจ็บบาดแผลนี่ดีกว่าปวดเลยเนาะ แม่น โอ้ อันนี้มันยังมีหม่องเซาเด้ มันยังเห็นว่าหม่องเซา เฮาผ่ามาแล้วปวดกะซ่างมัน เฮาเห็นอนาคตว่ามันสิเซา อันทันได้ผ่านี่ โอ้ บ่มีหม่องสิคิดต่อ เป็นหยังเมายา เมาซาน่ะ เมาซา ทหาร ทหารกล้อง เบากล้อง ทำเสียงแข้งหน่อยเนาะ พี่น้องเอ้ย มาระลึกความหลังความเก่าครับ สมัยตะกี้ วนเวียนกันอยู่นี่แหละ ไต่เขียด ไต่อึ่ง ไต่ปลา อีกจังหน่อยก็ไต่อึ่ง ไต่หนู แม่น อึ่งแล้วก็ไต่เห็ดตัวบัดนี้ เออ นี่ๆๆ อยู่ในขี้ไถเลยนั่น ฮอยควายเหรอวะ เออ ในฮอยควาย บ่ผิด จะสิจับยากเลยดิ ตะพึดตะพือ จกอย่างเดียว ว้าย บ่ต้องห่วง เดี๋ยวคุ้นเคยตัวนี้ เราถนัดล้วง ถนัดล้วง เฮ้ย จักหน่อยก็สิได้ไต่เห็ดให้เบิ่งแล้วพี่น้องเอ้ย อดเอาอยู่บ่โดน เด้อเฮาปีนี้ แม่น พ้อกันดงยาง พาไปแหน่ มาโคกดงยาง บ่ก่อนเขาวงกต โอ้ โอ้ย ยังได้ลงยามนั่น น่ะ เออ เจ้าถิ่นคือหลงว่ะ โอ้ย เขาไปยามใด เขาบ้านเขาวงกต จะไปทางหัวไฮ่พญาลี ถ้าออกไปทางต้นยาง ออกไป เออ ลัดไป ออกไปเส้น มันหก มันหก ตามจริงมันก็มียางไหล เขาเคลียร์ไปทะลุแล้วก็ออกไปฮอดทางคือเก่าเด้อ แม่น แม่น มันหากสิวนอยู่ในนั้น มันออกบ่ได้ วน แหม เออ เออ วนนี่ดีเด้ ยางเหยียบแต่ฮอยเจ้าของอยู่นั่น แม่น เป็นหยังเนี่ย ออกไปยามมื้อคืนนี่วนหลงอยู่นั่นแหละ กว่าจะหาทางออกได้ ได้ฟังเสียงรถเขาขึ้นมา โอ้ เหยียบ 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 แม่นบ่นั่น บ่แม่น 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 เวลาเริ่มขาดแล้วนี่ เริ่มไปตั้งศูนย์ใหม่แล้ว เอาเด้อพี่น้อง ฟัง บ่ได้เบิ่งเขียดกับฟังอัน เบาสารคามบอกก็ได้เด้อ เขียดบ่ค่อยได้ไต่ปานใด เว้าให้ฟังกันนี่แหละ เออ หาเรื่องเล่าไว้นำ ฟังเรื่องเล่าไว้นำจั่งซี้นะ พี่น้องเฮาฟัง อันนั้นก็เล่าอีหลี เล่าคักเล่าแน่ เพราะว่านั่นเล่าใส่เขา อันนี้เรื่องเล่า เรื่องเล่าแบบ เรื่องเล่าเช้านี้ น้ำคือไหลแต่ว่า น้ำเมา พี่น้องครับ อันนี้เมาทั้งปีนี่ เดี๋ยวผมสิเปิดภาพให้เบิ่ง เดี๋ยวสารคาม มาพ้อ ถ่ายภาพคู่ขวดเหล้าครับ เมาทั้งปี เดี๋ยวอยู่สารภาพให้เบิ่ง กินบ่เป็น กินบ่เป็น เอ้ย บ่เป็นหน่อย เดี๋ยวลูกอึ่ง ลูกอึ่งยาง แต่อึ่งเผาบ่เห็นนี่แก โอ้ มาสรุปผลงานเนี่ย โอ้ บ่ได้ โอ้ เสียกล้องก็ได้หลายแต่ว่า เสียกล้องได้หลาย โอ้ย บ่หลาย บ่หลาย บ่หลายอีหลี คือกัน ยอมรับว่าบ่ได้อีหลีมื้อนี้ ถือว่าบ่ได้เด้อส่ำนี้ เสียดาว ได้กบตัวหนึ่งตัวนั้น หลายเติบ รวมกันแล้วโลพอดี เขียด กบเลย เขียด เขียด นี่ อันนี้อีหลีดครับ เอาไปทอด ตายก่อนพอดีเลย อีหลีดก็ได้ เออ จังได๋ก็ต้อง มันก็ต้องตายอยู่ดีแหละ ไปพี่น้อง ลาไปก่อนครับ พ้อกันคลิปหน้าครับผม อย่าลืมกดติดตามเด้อ ท่านไหนที่ท่านได้กด เข้ามาเบิ่งใหม่ ท่านไหนที่กดแล้วขอบคุณหลายๆ อ้อนน่ะ ยอดอย่างเดียว ลงที่ร้านแล้วนี่ ยอดยกไง ฝรั่ง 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 ฝรั่งเศส ทางนั้นปิดคลิป ฝรั่งเศสยังบ่คือดาเหรียญน่ะ แม่น อย่าลืมเด้อพี่น้อง พ้อกันคลิปหน้า คลิปหน้ายังเฮ็ดหยัง ไต่เขียดคือเก่า ไต่อีหลีดคือเก่า ไปก่อนครับ ราตรีสวัสดิ์ อันเขาเบิ่งยามมื้อเช้าเด้ อรุณสวัสดิ์